করছি এ বুয়া বই কেনতা করছি রে বুয়া এ মা আরে চিনা নাই কি জনান নাই হো কেনতা আসলো আর মোর ফুল বগিচাকে দুরুসনাস করি দিল না তমকে আর অলগা লোকর ফুল বগিচা নেই দিছি না কে রে ননি মনে কে হেলা গো আই কে হেলা বলছি ই বাটে মোর ফুল বগিচাকে দুরুসনাস করি দিল না আর কে হেলা বলছি এ ঘুম জোরে নাই কে জোরে এ ঘুম জোরে নাই দেখুছ দেখুছ মোর বর্তন ছিলর মা মনে চিকনে করি কথা হচ্ছে আর মোকে টেনশন কমছে যে মুই জানি ছাড়ে ননি তুই ভেড়ি হেন্তা চিকনি এ আই কাহলা রে নাতেন আমি তোমার ফুল বগিচা বলি কোন নেই জানু মা নি জানু মা তোকে আর অলগা লোকর ফুল বগিচা নেই মিলি না কে মোর বগিচা কে আসলু আর এই যেন উদুর মেথি করি উৎপাত করি দুরুশ্বাস করি দেলু যে রে নাতেন পাখে এক থিলা বলি কর আসনু আরে জিগোল দবানে আই হ্যাঁ দেখুছ সুহরাবার লাগি তুই এক নম্বরে রে নানি এ নানি তোর কথা মুই জানলি ন তোর কথা মুই চিনলি ন তোকে মুই জানলি ন তোর কথা মুই চিনলি ন আই ও তোকে মই কথাতে পচরাবার থিলা গো এটা পচরা বুড়ে ননি এ আই হ্যাঁ আজি তোমা ঘরে কানা রান্ধি থিলা গো এ বুয়া সাত পত্র ছু তুন পত্র ছু এ নাতেন আমার ঘরে কেসা গিথিলা কহেমি কহা গো এ নাতেন দেখি পারুছু তো পাহাড় উপরে ঘর করিথিলি পবন উড়েই নেলা পাহাড় উপরে ঘর করিথিলি পবন উড়েই নেলা শুকুয়া খনে রাঁধিথিলি বিলে খাই দেলা এ নাতেন তোমার ঘরে কে তুনি থিলা হো এ আই ও আজি আমার ঘরে কানা থিলা কহিমি কে पहले सुना जानमी रे नातेन আমার ঘরে রান্ধি থিনু গো क्या क्या टा আলু আরি করলা ये बुआ हे आलू आरु करला हेतिर लागी तो मोर मनुष पाउच पी पी मरला সাথে होए गो ए नातेन এ আই हाँ তোমার সে মকর সনাতিকে দেখা চা কর ए बुआ मोर पूर्णा मकर के ए मकरा मकरा बर्तन सिलासी करी खूब सुंदर दिसु छ मकरा इना गोटे गोटे गिरिया करी छता के मकरा ये मकरा ये माँ झिंगलो झाई यारे कहीं गो झिंगलो झाई ए मकरा बड़े दिन भेट पेलू गो आसटी के उलगी है माँ हाँ तबे केंता केंता कथा कहिस ये बुआ तुम्हार मन के जैसी ने मकरा ए मकर बड़ा दिन पर बैठी चुमा उलगी होचे हो आसो मकर आसो अंग के अंग टिके टच करा करी है मकरा आसो बुआ गो नुआ खेली तुहार আমার বক্র পিটি ঘাটি শিক্ষা সথেতি লাগি স্ট্রং আছে এ মকর তুমি বড়া সুন্দরী দিশুছ যে ই কেকেটা লগাস ए मकर হ্যাঁ হ্যাঁ मुई पेंड्रम प्लस लगासी পেন্ডরম প্লাস আর আইবুরু আর নেল পলিশ লগাস কিনি তোমার फेवरेट फेवरेट मोर केकेटा तुमके बने लागसी मकर ए मकर हाँ हाँ जिन आमर पराड़े बुलिएला बेले हाँ हाँ जिन गीत पदे नहीं गौथिल ई जेन बर्तन छिल बुलिए लेके लक्ष्मी पूजा लगी होए होए हाँ हाँ से गीत पदे कहले बने हैं ये बुआ हेटा तो हमार टंके भंजा टोकरे भंजा आरु क्या बोलसन जे हमार जगदीश भंजार फेवरेट गीत है तुमके भी बने लागसी के हाँ हमारा वर्ष मैंने
मैनेजर सलाह हो हतार भी फेवरेट है नहीं गीत कहमी के কই দিয়া ए भूपेश दादा बने करी खना सुर और ताल ने बजाबू हैं इटा मोर फेवरेट गीत ठेंगुएन थिला बेले को थिली महेंद्र गुरु अच्छो के बने करी शूटिंग करब दादा हैं होय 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 और स्टार कलाकार वाला भी अच्छो और जमी जी वारे बुआ सोनी दे नखेरे माँ सोड़ी नखे दे गेली सोनी दे नखेरे माँ सोड़ी नखे दे तमर उल्टा पुल्टा चाली देखी थी बड़े लाली तमे मारुथी सगाली ये माँ उल्टी दे रे पुल्टी दे पर तोरा तोरा होगी दे पा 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 ये माँ पा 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 তোকে মুই গিরিয়া কর্মী বলুছে আর ये बुआ ये माँ मोर से मकर केनवाल गले मोर हा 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 हाय गो ए नातेन एतकी सुंदरी दिसु छजे क्या परफ्यूम लगेछ तमर चेहरारे নহকলে पूरा मली फुल फुल एंती बासुछे তাকাই গো हा हा हा